బీఆర్ఎస్ టీమ్ ఈరోజు మేమందరం ఇక్కడ గ్యాదర్ అయ్యి ఈస్ట్ లండన్లో బీఆర్ఎస్ 25 ఇయర్స్ సెలబ్రేషన్స్ సిల్వర్ జూబ్లీ జరుపుకున్నాం. మేమందరం కూడా ఒకటే నిర్ణయించుకున్నాం, మళ్ళీ మన బీఆర్ఎస్ టీం మన బీఆర్ఎస్ గవర్నమెంట్ రావాలి, నెక్స్ట్ వచ్చే ఎలక్షన్స్లో భారీ విజయంతో మళ్ళీ బీఆర్ఎస్ గెలవాలి, కేసీఆర్ సార్ని సీఎం చేసుకోవాలి. అదే ఒకటే నినాదంతో మేమందరం కూడా మీటింగ్ పెట్టుకొని ఇక్కడ 25 ఇయర్స్ సెలబ్రేషన్ కూడా చేసుకోవడం జరిగింది. జై తెలంగాణ. ఈరోజు ఈస్ట్ లండన్లో బీఆర్ఎస్ ఎన్ఆర్ఎస్ఎల్ బీఆర్ఎస్ 25 సంవత్సరాల వార్షికోత్సవం జరుపుకుంటుంది. అందరికీ శుభాకాంక్షలు. మేము ఇక్కడ నుండి కేసీఆర్ సార్ గారికి మద్దతు తెలుపుతూ మళ్ళీ కేసీఆర్ సార్ గారిని ముఖ్యమంత్రిగా చేసుకోవాలని అందరూ సంకల్పించుకుంటాము. దాని తోడు మేమందరం పనిచేస్తాము. జై కేసీఆర్, జై బీఆర్ఎస్. सबसे पहले आप सबको बीआरएस का जो पार्टी फॉर्मेशन डे आज सिल्वर जुबली हो चुका है 25 इयर्स, उसकी बहुत बहुत मुबारकबाद देता हूँ. इस जश्न को सेलिब्रेशन करने के लिए लंदन के चारों ओर से यहाँ पर ईस्ट लंदन में सब लोग हाजिर हुए हैं. उनका मैं बहुत बहुत शुक्रिया अदा करता हूँ. जो जोश और ये था जज्बा था 2001 में, आज भी वही जोश है, वही जज्बा है, वही ताकत है, वही हिम्मत है. आप सबको जितने भी दुनिया के अंदर बीआरएस पार्टी को सपोर्ट करने वालों के लिए सबको उनको बहुत बहुत मुबारकबाद हो सिल्वर जुबली का. और आने वाला जो दौर है सिर्फ बीआरएस का है. मैं यहाँ से ये बात सबको बताना चाह रहा हूँ, बीआरएस ही आएगी और हमारा जो पूरा सपोर्ट है केसीआर सर के लिए रहेगा और केसीआर सर ही सीएम बनेंगे चाहे कुछ भी हो जाए. जय बीआर, జై తెలంగాణ. ఈరోజు ఎన్ఆర్ఏ బీఆర్ఎస్ యూకే ఆధ్వర్యంలో 25వ వార్షికోత్సవం బీఆర్ఎస్ పార్టీ నిర్వహిస్తున్న సందర్భంగా ఈస్ట్ లండన్లో ఇక్కడ గౌరవనీయులు అనిల్ అన్న గారి ఆధ్వర్యంలో, అధ్యక్షత నవీన్ అన్న గారి ఆధ్వర్యంలో ఘనంగా జరపడం జరిగింది. ఈ సందర్భంగా ఏదైతే ప్రజల నుంచి పుట్టినటువంటి పార్టీ, ప్రజల కోసమే పనిచేస్తున్నటువంటి పార్టీ, ప్రజల వైపు ఉంటున్న పార్టీ బీఆర్ఎస్ పార్టీ అని మేమందరం ఈ సందర్భంగా తెలియజేసుకుంటూ, అదేవిధంగా ప్రపంచవ్యాప్తంగా అనేకమైనటువంటి బీఆర్ఎస్ సంస్థలు ఉన్నాయి, లైక్ బీఆర్ఎస్ వింగ్స్, వారందరికీ మరియు తెలంగాణ బిడ్డలందరికీ బీఆర్ఎస్ పార్టీ 25వ సంవత్సర వార్షికోత్సవ శుభాకాంక్షలు తెలియజేసుకుంటూ జై తెలంగాణ, జై హింద్. జై తెలంగాణ. జై తెలంగాణ.